안녕하세요. 여기는 서귀포의 정광폭포 앞입니다. 정광폭포 앞에는 이렇게 앉았습니다. 아우 춥다. 춥죠 오늘 좀. 네? 춥죠? 와 이렇게 만들어놨네 이거 갖다가. 이거 한 차례 잡혀요. 모닥불이네 모닥불. 모자고. 사장님은 서귀포에 사시나봐요? 네? 서귀포에 사세요? 서귀포에? 네. 아, 어디서 오셨어요? 저 서울에 살았습니다. 고향은 충주고요. 충북 충주. 그래서 왜 혼자 네. 왔어요? 예, 사장님은 고향이 서울 여기 제주도세요? 네. 아 저는 아내랑 둘이 왔습니다. 아내랑. 네? 아내 와이프랑 아내랑. 아니 나중에 아직까지 여기 진짜 밥 먹고 나왔어. 사장님 여기 파도 심할 때는 여기 못 들어오죠? 정광폭포 여기. 네. 여기 파도 심할 때는 여기 그 정광폭포 못 들어 그 저기 저 통제하겠네요. 앞에도 안 큰게 매표 안 하겠네요. 네. 아 제가 예전에 이렇게 파도가 약한데도요 너무 큰 파도가 갑자기 밀려가지고 파도에 쓸려가서 죽을 뻔했어요. 아 깜짝 놀랐어요. 그때 너울성 파도가 그게 무섭더라고요. 그래서 가정 조심해야지. 그래가지고 거기다 그게 저기 저 너울성 파도 때문에 그렇게 밀려가 죽을 뻔했는데 그때 여기서 보험이 들어있더라고요. 관리소에서. 그 보험 처리를 해가지고 뭐 나중에 그 보험 처리해서 병원 저기 저 입원시키더라고. 저기 저 치료받게 하더라고요. 산 닦아줬는데 몸이. 영 됐잖아. 이쪽부터 왜 아점지? 이거 지금 이 보여주는 거든. 일단 깨끗하게 일단 기름져. 따뜻하다. 꺼지는 최고 사시게 이거라도 우리 사망사고 김정 자장 걸리는 완전 따뜻해요. 완전 따뜻해. 추운데 얇게 입었어 가지고. 이렇게 저 밖에는요 더워요. 그래서 차에서 내렸는데 이거 하나만 입고 왔거든요. 근데 바다에 내려오니까 바다에서 추운 거예요. 저거에 안 추워요. 저거에는. 아유 얘도 춥다 바람 불어라. 그래요? 근데 오늘 지금 13도더라고요. 영하 13도. 4도. 네, 그러니까 여기 비싸서. 그 정도면 따뜻한 건데. 한 대나 잡잖아. 추워 죽겠어요 지금. 죽을 것 같아 추워서. 하나 먹고 가세요. 한 사람 드릴까요? 맛있어요. 드시고 가세요. 여기는 현금만 있어야 되는 거 있잖아. 계좌 이체됩니다. 계좌 이체됩니다. 사장님은 고향이 제주도세요? 예, 여기. 그 해녀일도 하세요? 바닷속에 들어가서 물질도 하셨어요? 물질 해요. 여기 물질 아는 사람 다 써고. 그래요? 물질 하시는 분들이요? 해녀들 뵙지 장 싸고. 해녀들만 하시는구나, 그래서. 여기는 제주도 정방폭포. 앞에 모닥불을 피워놓고 저는 프라이를 까고 있습니다. 프라이 까지 말라고. 자, 모닥불이 너무 따뜻합니다. 모닥불이 여기 바닷가에 이렇게 모닥불을 딱 펴놓고 저쪽으로는 정광폭포가 이렇게 보이고 이렇게 정광폭포가 절로 보입니다. 정광폭포가 보이고 저는 바닷가에서 저쪽으로 주상절리가 보이고
바닷가에서 수아이를 까고 있습니다. 수아이. 그래서 제가 그 파도에, 너울섬 파도에 휩쓸려가지고 입장료 내는 곳이니까 보험에 들어있어가지고 여기서 관리소 측에서 병원비 치료해주고, 그 다음에 병원 치료해주고, 나중에 그 합의금으로 한 200만원 받았거든요. 그 보험에서 그렇게 해주더라고요. 그래서 여러분 혹시 이런데 와가지고 너울섬 파도에 갑자기 휩쓸려서 죽는 경우도 있거든요. 텔레비 뉴스에 많이 나오잖아요. 아우, 연기가 너무 많이 나네요. 모닥불 연기가 너무 심하네요. 그래서 그런 경우에는 그렇게 보상금을 받고 합의하면 됩니다. 관리소에 돈 내고 들어오는 바다는 다 보험이 들어있어요. 돈 안 내고 들어오는 바다는 그런 보험이 안 들어있지만 그거는 뭐 방법이 없습니다. 일단 그거 확실히 알고 계셨으면 좋겠습니다. 자세한 거는 그런 경우 당해만 저한테 물어보시면 제가 상세하게 답변해 드리겠습니다. 제가 죽을 뻔한 사람입니다. 너울섬 파도에 휩쓸려 가지고. 네, 감사합니다.